హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్వి బిల్డింగ్ కన్స్ట్రక్షన్. ఫ్రెండ్స్, ఈరోజు మన వీడియోలో మ్యాటర్ ఏమంటే ఫ్రెండ్స్, ఇక్కడ కనిపిస్తుంది కదా కాంపౌండ్ వాల్ డిజైన్ అయితే ఎలా వేసామన్నది, మార్కింగ్ ఎలా వేసాము, డిజైన్ ఎలా వేసామన్నది మీరు మన వీడియోతో పూర్తిగా చూడండి. ఫ్రెండ్స్ మన వీడియో ఎక్కడ స్కిప్ చేయకుండా పూర్తిగా చూసి మీకు క్లారిటీగా అర్థమవుతుంది. ఫ్రెండ్స్, మన వీడియో పూర్తిగా చూసిన తర్వాత మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ చూస్తున్న కొత్త వాళ్ళనట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. మీకు ఇంకా ఏదైనా డౌట్స్ ఉంటే కామెంట్ బాక్స్లో కామెంట్ చేయండి, తప్పకుండా రిప్లై అయితే ఇస్తాం. ఫ్రెండ్స్, ఓకే, మళ్ళీ వీడియోతో పూర్తిగా చూసేయండి. ತಿರುಗಿ ಬರ್ತೀನಿ ಆಡೋದಾಡೋದೆ ಮಗ ಇದನ್ನ ನೀನು ಒಳ್ಳೆಗೆ ನೀನು ಕಿಂದ ಮೊತ್ತ ಅಡಿಸಿದ ನಿಂಗೆ
ఓకే ఫ్రెండ్స్, మళ్ళీ వీడియోతో పూర్తిగా చూశారు కదా ఫ్రెండ్స్. మీకైతే మన వీడియో పూర్తిగా నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ చూస్తున్న కొత్త వాళ్ళైతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మీకు ఇంకా ఈ వీడియోస్లో ఇంకా ఏదైనా డౌట్స్ ఉంటే కామెంట్ బాక్స్లో కామెంట్ చేయండి, తప్పకుండా రిప్లై అయితే ఇస్తాము. ఓకే ఫ్రెండ్స్, మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాము. ఓకే, బాయ్ ఫ్రెండ్స్.